హలో గైస్ అండ్ వెల్కమ్ బ్యాక్ టు ద ఛానల్. ఈ రోజు మనము ట్రామ్ ఫ్యాక్టరీ యొక్క ఫ్యాక్టరీ టూర్ కి వచ్చాము. చాలా మంది బైక్స్ ఇష్టం ఉన్న ప్రతి ఒక్కరికి ట్రామ్ వన్ ఆఫ్ ద ఫేవరెట్ బైక్స్ అనమాట. ఎలా చెప్పాలి అంటే మన దగ్గర ఉన్న మోటార్ బ్లాగర్స్ లో కూడా తెలుగులో చాలా మంది దగ్గర ఉన్నది ట్రామ్ మోటార్ సైకిల్స్ మాత్రమే. సో ఈ రోజు మేము అందరికీ తెలుసు ట్రామ్ మోటార్ సైకిల్స్ ఇంగ్లీష్ వాళ్ళది, బ్రిటిష్ అని. సో మనం ఇంగ్లాండ్ లో ఉన్న ట్రామ్ ఫ్యాక్టరీ అవుట్లెట్ కి ఇప్పుడు వెళ్తున్నాము. ఫ్యాక్టరీ అవుట్లెట్ అంటే ఏముండదు, బేసికల్ ఇక్కడే ప్రతిదీ కూడా ఇక్కడ నుంచి ఎక్స్పోర్ట్ అవుతుంది ప్రతి చోటకి. అండ్ ప్రతిదీ మ్యానుఫ్యాక్చరింగ్ ఇక్కడే అవుతుంది పార్ట్స్ తో సహా. సో లోపలికి వెళ్దాము, చూద్దాము. అండ్ లోపల కేఫ్ కూడా ఉంది. ట్రామ్ వాళ్ళ కేఫ్ ఎలా ఉందో కూడా చూద్దాము. చాలా అంటే చాలా బాగుంటుంది. నాకు తెలిసి మన ఛానల్లో ఇదే ఫస్ట్ టైం అనుకుంటా ఇట్లాగా. నాకు తెలిసి ఎవరు కూడా ఇప్పుడు తెలుగులో చేయలేదు. సో లెట్స్ ఎక్స్పీరియన్స్ ద ట్రామ్ మోటార్ సైకిల్ షోరూమ్ ఫ్యాక్టరీ అవుట్లెట్ ఇన్ అవర్ ఛానల్ ఫర్ ద ఫస్ట్ టైం. లెట్స్ గో. సో ఇదే ట్రామ్ ఫ్యాక్టరీ అవుట్లెట్ అనమాట. మనము ఇంగ్లాండ్ లోని నన్నిటన్ అనే ప్లేస్ దగ్గర నుంచి హింక్లీ అని ఉంటుంది. ఆ హింక్లీలో ఈ ట్రామ్ ఫ్యాక్టరీ అవుట్లెట్ ఉంది. దీంట్లోనే ఫ్యాక్టరీ విజిటర్ ఎక్స్పీరియన్స్ అని కూడా ఉంది. దీనికి బుకింగ్స్ అంతగా లేవు. సో మీరు ఒకవేళ రావాలి అనుకుంటే ఒక 2 months ముందలే బుక్ చేసుకోవాలి. ఇక్కడ 3 parts ఉన్నాయి అనమాట. ఒకటి వచ్చేసరికి బండి ఇక్కడ మనం కొనుక్కొని బండి డెలివరీ సర్వీస్ ప్రతి ఒక్కటి కూడా అది మొత్తం ఒక సైడ్ ఉంటుంది. దాంట్లోనే మనకి బట్టలు ఇవన్నీ మర్చెండైజ్ కూడా అమ్ముతారనమాట. ఇంకోటి వచ్చేసరికి ఫ్యాక్టరీ ఎక్స్పీరియన్స్. దీంట్లో ఏంటంటే బయట వాళ్ళకి కూడా ఎలా ఉంటుంది. దీంట్లో ఈ ఫ్యాక్టరీ ఎక్స్పీరియన్స్ లో ఏంటంటే అసలు వాళ్ళ మోడల్స్ ఏంటి, ఎట్లా ఎవల్యూషన్ అయింది, అసలు ఎక్కడ స్టార్ట్ అయింది, ఎట్లా ఇన్వెంట్ చేశారు కొత్త కొత్త మోడల్స్, ఇంటీరియర్ ఎలా ఉంటుంది, ఏం ఇంజన్స్ యూస్ చేస్తున్నారు, ఇంజన్స్ పిస్టన్స్ ఏంటి, ప్రతిదీ కూడా దీంట్లో మీకు ఎక్స్ప్లెయిన్ చేస్తారనమాట. అండ్ థర్డ్ వచ్చేసరికి ఫ్యాక్టరీ మ్యానుఫ్యాక్చరింగ్ యూనిట్. ఇది 1902 అనే ఒక కేఫ్ కూడా ఉంటుంది. అది విజిటర్ ఎక్స్పీరియన్స్ లోనే ఉంటుంది. లోపలికి వెళ్ళిన తర్వాత చూద్దాం. సో ఇది వచ్చేసరికి ఇక్కడ మొత్తం అంతా మ్యానుఫ్యాక్చరింగ్ యూనిట్. అండ్ ఇంకా మిగతా అన్ని ఉంటాయి కదా, డెలివరీ, స్టోరేజ్, వేర్ హౌస్, అదంతా ఇంకా వెనక చాలా ఉంటుంది. అండ్ ఇది వచ్చేసరికి ఫ్యాక్టరీ ఎక్స్పీరియన్స్. సో మనం ఇప్పుడు ఇక్కడికి వెళ్తున్నాం అనమాట. సో ఇది ఎప్పట్లో వింటేజ్ బైక్ అనమాట. 1960 జూలై. సో అప్పుడు రిజిస్ట్రేషన్ అయిన బైక్. సో దిస్ లుక్ సో అమేజింగ్. Triumph Speed Twin, built and registered in Coventry. So you brought it fresh when you are you bought it directly or you brought it from someone else? I bought it from somebody else. Okay. How long you driving it? 10 years. 10 years now. Oh, that's good. What about the maintenance? Oh, all the maintenance. It didn't run when I got it. Oh. It was, I had. Did you do it everything by yourself? Yeah. Everything myself. Yeah. So what about the legal procedures to run it? Because this was so old, you're not allowed to ride on highways, right? I mean, on the road. Do you need to pay any taxes or extra taxes? No tax, no MOT. No MOT? No MOT. Oh, no need of MOT, really? But if you get caught, yeah. If they, for some reason, the police pull you over and they find that your lights don't work, you can get a big fine for it. Because it still has to be in roadworthy condition. Yeah, then why you riding it? Eh? Then why you riding it? Oh, because I like it. Ah! I'm allowed to ride it. Yeah, I understand. You're still allowed to ride it. Yeah, so good. The bike is so good actually. Thank you so much. Okay. So ఇది మొత్తం కూడా ఇక్కడ ఎంప్లాయీస్ యొక్క పార్కింగ్ లాట్ అన్నమాట. వీళ్ళ బైక్స్. ఇది డ్యూక్ 790, అడ్వెంచర్ 790 సారీ. అండ్ ఇది టైగర్. ఇంకా ఇవిగోండి చాలా బైక్స్ ఉన్నాయి. లోపలికి వెళ్ళకుండానే అక్కడ ఉన్నాయి కదా బైక్స్ అన్ని కూడా సర్వీస్కి వచ్చిన బైక్స్. చూసారు కదా, అసలు సౌండ్ అయితే వేరే లెవెల్, క్రేజీ అంటే క్రేజీగా ఉంది. అతను చెప్పాడు దానికి ఎంఓటీ లేదంట, రైడ్ చేయొచ్చంట. సో ఇప్పుడు ఎవరైనా పోలీసులు ఆపారనుకోండి, జస్ట్ మొత్తం కండిషన్ లో ఉందో లేదో చెక్ చేస్తారంట. లేదు అంటే క్యాన్సిల్ చేసి మొత్తం అంతా సీజ్ చేస్తారంట. సో తను మరి ఎందుకు డ్రైవ్ చేస్తున్నారు మీరు అని అడిగితే, నాకు నచ్చింది డ్రైవ్ చేస్తున్నాను, ఎవడు పట్టుకుంటే నాకు అనవసరం అని చెప్పేసి అన్నాడు. లిటరల్లీ ఆన్సర్ అయితే వేరే లెవెల్ ఉంది. అండ్ దట్స్ ఇట్. ఇప్పుడు ఇంకా లోపలికి కూడా వెళ్ళలేదు. బయట మాకు ఇంత మంచి ఎక్స్పీరియన్స్ ఉంది. అండ్ ఇక్కడ స్క్రాంబ్లర్ 1200 ఉంది. సేమ్ ఇదే మినీ వర్షన్ 400 లాంచ్ చేశారు. సో సేమ్ ఇదే బైక్ ఇండియాలో స్క్రాంబ్లర్ 400X అని చెప్పేసి లాంచ్ చేశారు అనమాట. ఎంట్రన్స్ లోనే ఫస్ట్ మేడ్ ఇన్ ఇండియా బైక్స్ ఉన్నాయి అనమాట. ఇది వచ్చేసరికి స్పీడ్ 400, ఇది స్క్రాంబ్లర్ 400X. ఇవి రెండు మాకు ఇంకా బుకింగ్స్ ఓపెన్ అవ్వలేదు. ఇంగ్లాండ్ లో ఇక్కడ జనవరి నుంచి ఓపెన్ అవుతాయి. మాకు ఒక కార్ దొరికింది, ఒక సైడ్ కార్ తో ఉన్న మోటార్ సైకిల్ కనిపించింది. ఇది ట్రామ్ వాళ్ళది. లోగోస్ అయితే ఏం లేవు, మొత్తం అంతా క్లియర్ అయిపోయి ఉన్నాయి.
సో దీనిపైన చూసారా, డెత్ ఇన్ ప్యారడైస్, ట్రాంప్, బాన్విల్ అండ్ సైడ్ కార్. సో ఇదేంటంటే ఒక క్రైమ్ కామెడీ డ్రామా సిరీస్ ఉందన్నమాట, డెత్ ఇన్ ప్యారడైస్ అని చెప్పేసి. దాంట్లో ఈ మోటార్ సైకిల్ కనిపించింది. సో అదే మోటార్ సైకిల్, సేమ్ మోటార్ సైకిల్ ఇక్కడ తీసుకొచ్చి పెట్టారనమాట. ఇది లోగోస్ ఎక్కడ లేవు, బట్ ఇది ఒరిజినల్ బైక్. దీన్ని మనం టచ్ చేయకూడదు అని చెప్పేసి రాసింది అక్కడ. ఇది వచ్చేసరికి ట్రాంప్ ఎలక్ట్రిక్ మోడల్, ఎలక్ట్రిక్ డిజైన్ అనమాట. ఇది ఇంకా లాంచ్ కాదు కదా, అసలు బయటకి పేరు కూడా రాలేదు. ఇది మొత్తం అంతా ఎలక్ట్రిక్ డిజైన్. ఇదే టెస్ట్ మోడల్ అంటారు కదా, సో అది T1 దీని పేరు, వీళ్ళు పెట్టుకున్న పేరు ప్రస్తుతానికి. టైర్ అయితే చూడండి. అండ్ ఇవన్నీ కూడా ట్రాంప్ ఇంజన్స్. ఇది 2017 స్ట్రీట్ ట్రిబుల్ 765cc. ఇది 2012 బోన్విల్ 865. ఇట్లాగా ప్రతిదీ ఇంజన్స్ ఇవి. ఇది వచ్చేసరికి స్ట్రీట్ ట్రిబుల్ RS మోటో 2 ఎడిషన్. ఇది అందుకే ఈ కలర్ లో ఉంది. నేను పెద్దగా మాట్లాడలేదు ఎందుకంటే పక్కన చాలా మంది ఉన్నారు, డిస్టర్బ్ అవ్వకూడదని. Been on them, I think, at 4 or 5,000. Enfield run out of steam at 4 or 5,000. Yeah, I see I also see the 1200cc of the same model, same design, same outfit, same color, but this doesn't do justice to that one. So I was expecting it's going to be priced in 3,800 to 4,000. That's going to be a good deal. So really, this should be no more than 4,000 to 5,000, should it really? No, I don't think so. Yeah, it shouldn't be. We'll see. If this thing, I don't know whether I'll spend 5,000 on this bike. Yeah, it's got to be something like about 4.5. It has the DNA, that's the. I told you, 5, didn't they? 5 something. Yeah, that was only what he worked here, but he got what he was sort of surmising he would come out. Nobody knows till they launch the date. No. So in India, everyone expected it to be launched at 3,500 pounds, but surprisingly, they launched at 2,300, which is really a surprise for all the people in India, because nobody expected that a car would launch for that price. Same thing might happen in this country as well. People don't If expect, they want to sell 100,000, they can't put it over 5,000. because people know that in this country, if a person needs to ride a motorcycle, you have to pass through the levels. A1, A2, A license. So they were keeping in their mind. So there is no motorcycle in the tram segment to compete with the A2 license side. So this one is A2 competent. Yeah. So they are focusing on the young mindset. So young people don't want to invest like 6,000, 7,000 on their bikes. That's right, that's why years ago you used to get 175 Yeah. and it's like 250 in income. Yeah. But now, all of a sudden, it's trying to get it back. It's always getting off a 125. Yeah. And that's to get onto a 500. Yeah, and it's because of the, maybe I was thinking it's because of the license system in this country as well. Yeah. People might have accept till 250cc without the theory test. You just do the practical, and if you're qualified, you do it. Because for the motorcycling, when you're motorcycling and when you're driving in a car, both of them are two different segments. Yeah. So, We're gonna get it. ఇప్పుడే మేమైతే మొత్తం ఫ్యాక్టరీ ఎక్స్పీరియన్స్ ని క్లియర్ చేసుకొని వచ్చాము. మొత్తం అయిపోయింది. ఇప్పుడు 90 minutes పట్టింది ఫ్యాక్టరీ ఎక్స్పీరియన్స్ ని. లోపల రికార్డ్ చేయొద్దన్నారు. సో కొన్ని చిన్న చిన్న క్లిప్స్ ని క్యాప్చర్ చేయగలిగాను. అవి నేను మాట్లాడేటప్పుడు బ్యాక్గ్రౌండ్ చూపిస్తాను. అండ్ దట్స్ ఇట్. ఇప్పుడే మొత్తం అంతా అయిపోయింది. సో మొత్తం అంతా ప్రాసెస్ ఎలా ఉందనేది నేను మీకు ఎక్స్ప్లెయిన్ చేస్తాను, సో దట్ మీకు ఒక ఐడియా వస్తుంది. సో ఈ అవుట్లెట్ ఉంది కదా, ఇట్లాగా మనకి మొత్తం అంతా కూడా 2 అవుట్లెట్స్ ఉన్నాయి. ఒకటి వచ్చేసరికి 3 అవుట్లెట్స్ ఉన్నాయి. ఒకటి బ్రెజిల్లో ఉంది, ఒకటి ఇండియాలో ఉన్న అవుట్లెట్ వచ్చేసరికి ఫ్యాక్టరీ అవుట్లెట్ వచ్చేసరికి అసెంబ్లీ పాయింట్ మాత్రమే. రీజన్ ఏంటంటే ఇండియాలో 86% ట్యాక్స్ పెట్టాలి. ఇంపోర్టింగ్ ఫుడ్ మొత్తం అంతా సెటప్ చేసిన బైక్ ఇంపోర్ట్ చేసుకుంటే.
సో అందుకని చెప్పేసి వాళ్ళు ఇట్లా పెట్టారు. ఇంకా థాయిలాండ్లో లెదర్ ఫినిష్ ఇంకా ఇట్లా ఉంటుంది కదా, సో మొత్తం అంతా కూడా కొన్ని ఫ్యాబ్రికేషన్ వర్క్ చేసేది అది థాయిలాండ్లో ఉంది. థాయిలాండ్లో కూడా వన్ ఆఫ్ ద మెయిన్ ప్రాజెక్ట్ మాత్రమే. ఇక్కడ వచ్చేసరికి మొత్తం అంతా సిఎన్టీ మిషన్స్, రీసెర్చ్ అండ్ డిజైన్, డెవలప్మెంట్ మొత్తం కూడా ఇక్కడ జరుగుతుంది. ఇది హింక్లీ ఇంగ్లాండ్లో ఉంది. సో అక్కడ వరకు స్టార్ట్ అయిపోయింది. సో ఇప్పుడు నేను ఇక్కడ ప్రాసెస్ అంతా ఎక్స్ప్లెయిన్ చేస్తాను, అసలు ఏ స్టెప్ ఎక్కడెక్కడ నుంచి వెళ్తుంది. ఫస్ట్ వచ్చేసరికి ఒక ర్యాంప్ లైన్ నుంచి తీసుకెళ్తాను. సో ఇక్కడ వాళ్ళు పనిచేస్తూనే ఉంటారు. ఆ పని చేసేటప్పుడు వాళ్ళ లైఫ్ డిస్టర్బ్ అవ్వకూడదని చెప్పేసి మేము ఒక ఆర్గనైజేషన్ ఉంది, దాంట్లో మొత్తం వెళ్ళాము. స్టార్టింగ్ వచ్చేసరికి మొత్తం అంతా కూడా లైక్ అసెంబుల్ చేసిన పార్ట్స్ ఉంటాయి కదా, అసెంబుల్ చేసిన బైక్స్ మొత్తాన్ని ఒకదాన్ని ఒకటి అలా స్టార్ట్ చేసి పెట్టాడు. ఇప్పుడు మనం ఏదైనా హౌసెస్ వాల్మార్ట్ ఇలాంటి వాటికి వెళ్తే, రిలయన్స్ మార్కెట్కి ఇలాంటి వాటికి వెళ్తే వాళ్ళు పెడతారు కదా వాషింగ్ మిషన్స్ అవి కదా, బైక్స్ కూడా పెట్టారు. లిటరల్లీ చెప్పాలంటే థౌజండ్స్ ఆఫ్ బైక్స్ ఉన్నాయి. అది చూడటానికి మాత్రం అసలు 2 కళ్ళు సరిపోలేదు. అండ్ ఇంకొక పార్ట్ వచ్చేసరికి అసెంబుల్ చేయకుండా ఇప్పుడు ఇండియా లాంటి ప్లేసెస్ చాలా కొన్ని వీటికి అసెంబుల్ చేయకుండా అన్నీ బైక్ అసెంబుల్ చేసుకుంటే ఎట్లా ఉంటుందో దానికి కావాల్సిన పార్ట్స్ని బాక్సెస్లో వేరువేరుగా పెట్టేసి ఒక కంప్లీట్ బాక్స్లో పెట్టి ఉంచుతారన్నమాట. సో ఈ ప్రొడక్షన్ లైన్ ఎట్లా వెళ్తుంది ఇట్లా వెళ్తుంది. అండ్ దీన్ని చేసే పని ఏంటంటే ముందులకనే ఎక్కువ బైక్స్ చేయకుండా ఎప్పుడు ఆర్డర్స్ వస్తాయి ఆర్డర్కి తగ్గట్టు, అంటే ఒక డీలర్స్ నుంచి ఆర్డర్ వస్తుంది ఎక్స్పెక్ట్ చేస్తున్నాం ఇది అని చెప్పేసి ఆ డీలర్స్ నుంచి వచ్చిన ఆర్డర్ ప్రకారం వీళ్ళు ప్రొడక్షన్ అనేది చేస్తారనమాట. అండ్ ఈ ప్రొడక్షన్లో కూడా ఎక్కువ రోబోటిక్స్ ఎక్కడ కూడా యూజ్ చేయలేదు. రోబోటిక్స్ అసలు ఎక్కడ మెయిన్ చూడలేదు. ఒక సిఎన్జీ మిషన్ ఇంజన్ వీటిలో మాత్రం కొన్నిట్లో అక్కడక్కడ చూసాము. మిషన్స్ లేకపోతే చేయడం కుదరదు. అండ్ దెన్ మేము నెక్స్ట్ వచ్చేసరికి షాప్స్ ఉంటాయి కదా, షాప్స్ బెడ్ షిఫ్టర్స్ ఇవన్నీ ఉంటాయి కదా, మొత్తం అంతా ఆ ఇంజన్కి సంబంధించిన పార్ట్స్ని స్టెప్ బై స్టెప్ చూపించాను అనమాట. అసలు ఇంజన్లో ఏమేమి పార్ట్స్ ఉంటాయి, ఎట్లా మిషన్ అవుతుంది. ఈ మొత్తం కూడా సిఎన్సీ మిషన్స్తో వాటర్ కట్ ద్వారా లేజర్ కట్ ఉంటుంది. సో ఆ కట్ ద్వారా మొత్తం సో ఇవన్నీ కూడా ఇట్లా ఈ వాటర్ కట్ ద్వారా మొత్తం అంతా కూడా అయిపోతుంది. ఆ కట్ అయిన పార్ట్స్ అన్నిటిని ఒక్కొక్క దాంట్లో అట్లా అసెంబుల్ చేసుకుంటూ వెళ్ళిపోతారు. చివరికి మొత్తం అంతా ఆ ఫ్రేమ్ ఉంటుంది. ఎప్పుడైతే వీళ్ళు ఫ్రేమ్ కట్ చేస్తారో ఆ ఫ్రేమ్ కట్ చేసిన యూజ్ చేయాలి. సో ఇది అల్యూమినియం ఇంజన్స్ మొత్తం కూడా అల్యూమినియంతో తయారవుతుంది ఫ్యాన్స్కి. సో అల్యూమినియం మొత్తం వేస్టేజ్ ఉంటుంది. ఇది మొత్తం అంతా ఇప్పుడు కోకోకోలా ఇలా టిన్స్ ఉంటాయి కదా, ఆ టిన్స్ మ్యానుఫ్యాక్చరింగ్ వాళ్ళకి అమ్మేస్తారు వీళ్ళు. అండ్ వన్స్ మొత్తం అంతా అయిపోయిన క్వాలిటీ ఇన్స్పెక్షన్కి ఇంజన్స్, క్వాలిటీ ఇన్స్పెక్షన్లో ఏదైనా ప్రాబ్లం జరిగితే అక్కడ ఆ ఇంజన్ని తీసేస్తారు. సో ఇప్పుడు అది క్వాలిటీ ఇన్స్పెక్షన్లో మొత్తం పాస్ అవ్వాలి. క్వాలిటీ ఇన్స్పెక్షన్లో వీళ్ళు 9 టైప్స్ ఫాలో అవుతారు. అండ్ ప్రతిదీ ఒకదాని స్టెప్ చూసుకుంటే వెళ్ళిపోతారు. వాళ్ళ ఫెయిల్ ఏంటి అంటే 10 ప్రోడక్ట్స్ 10 ఇంజన్స్లో 10 పార్ట్స్ తయారైతే ఆ 10 పార్ట్స్లో ఒకదానికి క్వాలిటీ టెస్ట్ చేస్తారు. ఆ ఒక్కటి ఖచ్చితంగా రాంగ్ వస్తే ఆ 10 కూడా పడేస్తారు. ఆ బ్యాచ్ ఏది కూడా వీళ్ళు యూజ్ చేయరు, మొత్తం స్క్రాప్ చేస్తారు. సో ఈ 10 ఉంటుంది కదా, ఇలాగా వాళ్ళు దగ్గర 8,000 దాకా చెప్పినట్టు 8,000 మొత్తం అంతా స్క్రాప్ చేశారు లాస్ట్ 1 ఇయర్లో. అండ్ వీళ్ళకి ఇంతకుముందు వేరేది ఉండేది ఇక్కడ ఫ్యాక్టరీ అవుట్లెట్ ప్రొడక్షన్ ఏరియా వేరేది ఉండేది. దాన్ని ఫైర్ యాక్సిడెంట్ అవ్వడం వల్ల అక్కడి నుంచి ఇక్కడికి మార్చారు. ఇది కొత్తది 1 సో దీని మీద ఎక్కువ ఫోకస్ చేస్తారంటే రీసెర్చ్, డిజైన్ అండ్ డెవలప్మెంట్. సో వాళ్ళకి ఇది మెయిన్ పార్ట్. నెక్స్ట్ వచ్చేసరికి ఫ్రేమ్ వర్క్ ఇక్కడ తయారవ్వదు. ఫ్రేమ్ వర్క్ అంతా కూడా థాయిలాండ్లో అవుతుంది. ఇక్కడ ఫ్రేమ్స్ మాత్రమే అవ్వవు, మిగతా ఇంజన్ ఇక్కడ అవుతుంది, ఫ్యాబ్రికేషన్ వర్క్ ఇక్కడ అవుతుంది. అండ్ నెక్స్ట్ ప్రాసెస్ వచ్చేసరికి మనం 3D డిజైన్. ఇక్కడ ఏంటంటే చాలా మంది రీసెర్చ్ అండ్ బేస్డ్ అని చెప్పాను కదా. సో వీళ్ళు ఏంటంటే ముందు వాళ్ళకి ఒక ఐడియా వచ్చిందంటే దాన్ని 3D ప్రింటర్స్ ఒక గవర్నమెంట్ ఆ 3D ప్రింటర్స్తో డిజైన్ చేసి మొత్తం అంతా కూడా చూసుకున్నారు అనమాట. లైక్ ఇది కరెక్ట్గా ఉంటుందా లేదా అలాగా డిజైన్ చేసుకొని చూసుకుంటున్నారు. సో తర్వాత దాంతో మొత్తం అంతా ప్రాక్టీస్ చేసి ఇట్లా అంతా చేసి తర్వాత ఒక టోటల్ 3D డిజైన్ ఫ్యాబ్రిక్తో ఫైబర్ ప్లాస్టిక్తో 3D డిజైన్ చేసిన పార్ట్స్ అన్ని కలిపి ఒక బైక్ని తయారు చేస్తారు. ఆ బైక్ మొత్తం అంతా కూడా ప్లాస్టిక్ మోడల్, ఒక ఇంజన్ టైర్స్ తప్పించి సస్పెన్షన్ తప్పించి మిగతాదంతా కూడా దాని తర్వాత దాన్ని ఒక కంప్లీట్ బైక్లా చేస్తారు. బైక్ చేసేసి బ్లాక్ కలర్తో స్టిక్కర్స్ ఉంటాయి కదా, మనం ఎప్పుడైనా స్పైడ్ అని చెప్పేసి యూట్యూబ్ ఛానల్స్లో చాలా మంది పెడుతున్న వీడియోస్
దాంట్లో బ్లాక్ కలర్ స్టిక్కర్ అంటే అతను నేను చెప్పిన పర్పస్ రీజన్ ఏంటంటే ఆ బ్లాక్ స్టిక్కర్ ఎందుకు కనిపిస్తారంటే ఇప్పుడు బయట రోడ్డు పైన ఎవరైనా బైక్ చూసి ఫోటో తీస్తే ఆ ఫోటో డిస్పర్స్ అవుతుంది, ట్రాన్స్లేట్ అవుతుంది. అంటే ఇది స్టిక్కర్స్ కనిపిస్తాను అతను చెప్పిన రీజన్ నాకు ఎగ్జాక్ట్గా ఎందుకు. దాని తర్వాత ప్రాసెస్ వచ్చేసరికి పెయింటింగ్, ట్యాంక్ అండ్ అంటే కదా మిగతా స్పేర్ పార్ట్స్ అంతా కూడా మొత్తం కూడా ఫ్యాబ్రికేషన్ అంతా కూడా ఇక్కడే జరుగుతుంది. ఆ ఫ్యాబ్రికేషన్ ప్రాసెస్ మొత్తం కూడా 3D మిషన్స్ తో జరుగుతుంది. దాని తర్వాత పెయింటింగ్ ఒక సపరేట్ రూమ్ ఉంది. వీళ్ళు ప్రతి ప్రతి ఒక్కటి కూడా ప్రతి బండి పైన రోబోటిక్ మిషన్స్ యూజ్ చేయడం పెయింటింగ్ వీళ్ళలో ఉన్న స్పెషాలిటీ అదే. ఈవెన్ సేమ్ రాయల్ ఎన్ఫీల్డ్ కూడా ఇదే ప్యాటర్న్ ఫాలో అవుతుంది. మన ఇండియాలో మద్రాస్లో ఉన్న రాయల్ ఎన్ఫీల్డ్ ప్యాటర్న్ కూడా వాళ్ళు రోబోటిక్స్ యూజ్ చేయడం పెయింటింగ్. సో ఈ పెయింటింగ్స్ అన్ని చేస్తారు. అండ్ ఇక్కడ కొంతమంది ఆర్ట్ డైరెక్టర్స్ ఉంటారు, వాళ్ళు కస్టమైజ్డ్ వర్క్స్ చేస్తారు. అంటే ట్యాంకుల పైన బ్రిటిష్ ఫ్లాగ్ ఇవ్వండి, లేదంటే ఇప్పుడు జేమ్స్ బాండ్ 60 years యానివర్సరీ ఎడిషన్ దాన్ని కొంచెం డిజైన్ కానీ ఇవన్నీ చేస్తారనమాట. సో ఈ ప్రాసెస్ తర్వాత 2 segments గా డివైడ్ అయిపోతాయి అనమాట. ఎట్లా అంటే ఒకటి మొత్తం అసెంబుల్ టైప్ పార్ట్స్ అన్నింటిలో బాక్స్లో పెట్టేసి అన్ని కంట్రీస్కి ఎక్స్పోర్ట్ చేస్తారు. అండ్ తర్వాత ఇంకొకటి వచ్చేసరికి ఇక్కడే అసెంబుల్ చేసేసి ఇక్కడ యూరోపియన్ కంట్రీస్లో మొత్తం కూడా ఎక్స్పోర్ట్ చేస్తారు. యూరోపియన్ డీలర్స్కి మాత్రమే అసెంబుల్ చేసిన ప్రోడక్ట్స్ని బైక్స్ని ఇక్కడ నుంచి డెలివర్ చేస్తారనమాట. అండ్ అసెంబ్లింగ్ ప్రాసెస్ కూడా వీళ్ళు చెక్ లిస్ట్ ఉంటుంది కదా, ఇంకా అది బేసిక్ బైక్ సర్వీస్ కిట్ అంటే అక్కడ చూస్తాం కదా, కంప్యూటర్ ఉంటుంది, ప్రతిదీ చెక్ చేస్తారు. సేమ్ అదే ప్రాసెస్ ఇక్కడ కూడా ఉంటుంది. మొత్తం అంతా చేసి చాలా టెస్ట్లు చేసిన తర్వాత మొత్తం అంతా ఒక ప్రోడక్ట్ వస్తుంది, బయటకు ఒక బైక్ వస్తుంది. ఆ బైక్ వచ్చిన తర్వాత దాన్ని డైనో టెస్ట్ చేస్తారు, డైనో రన్ కదా. సో డైనో రన్ అంటారు కదా, టెస్ట్ చేస్తారు. అక్కడ మొత్తం అంతా కూడా దాన్ని పిక్ మైలేజ్ మొత్తం అంతా కూడా అక్కడ చెక్ చేసేసి అక్కడితో బైక్ అంతా క్లియర్ అయిపోతుంది. అప్పుడు ఆ బైక్ ఎక్స్పోర్ట్ చేయడానికి రెడీగా ఉంటుంది. ఇది ద ప్రొడక్షన్ ప్రాసెస్. అన్ఫార్చునేట్లీ వీడియో రికార్డ్ చేయలేకపోయాను, సారీ. ఐ ఎక్స్పెక్టెడ్ నేను కెమెరా ఎలా ఉంటుందంటే, కాకపోతే ఎలా లేదు, సీక్రెట్గా కొంచెం తీద్దాం అనుకున్నాం కానీ మళ్ళీ ఎందుకులే అని చెప్పేసి సో తీయలేకపోయాము. కానీ కొంచెం క్లిప్స్ అయితే తీయగలిగాము, అసలు ఎలా ఉంటుంది లోపల అట్మాస్ఫియర్ అనేది అది చెప్పడానికి. ఇప్పుడైతే మనం ఇక్కడ కొన్ని బైక్స్ ఉన్నాయి, కస్టమ్ బైక్స్. ఆ కస్టమ్ బైక్స్ అంటే చూద్దాం వెళ్ళి లోపల కూడా చాలా కస్టమ్ బైక్స్ చూపించారు. అంటే సెలబ్రిటీస్ యూజ్ చేసిన బైక్స్ 19s నుంచి అసలు ఈ కంపెనీ ఎప్పుడు స్టార్ట్ చేశారు అప్పటి నుంచి యూజ్ చేసిన ప్రతి బైక్స్ కూడా. సో లెట్స్ గో. అండ్ ఇక్కడ మనకు చూద్దాం. మేము ఎప్పుడే కొంచెం ఫుడ్ ఆర్డర్ చేసుకున్నాం, చాలా ఆకలి వస్తుంది. ఒక 1902 పొయ్యి ఉందని చెప్పాను. సో పొయ్యిలో కాఫీ అంటే తీసుకున్నాం. కేక్ అయితే చాలా స్వీట్ ఉంది. అండ్ మేము ఇక్కడ ఫ్యాక్టరీ ఎక్స్పీరియన్స్లో కొన్ని టీ షర్ట్స్ కొనుక్కున్నాము. నా దగ్గర ఆల్రెడీ ఒక టీ షర్ట్ ఉంది, మీరు వేసుకున్నాను. అండ్ ఇవి 2 టీ షర్ట్స్ నేను మళ్ళీ అక్కడ తీసుకున్నాను. టీ షర్ట్స్ అండ్ దట్స్ ఇట్. ఇప్పుడు మనం అక్కడికి వెళ్ళేసి చూద్దాము. అండ్ స్పీడ్ 400 యూకేలో నవంబర్ నుంచి బుకింగ్ స్టార్ట్ చేస్తారని చెప్పారు. జనవరి ఫిబ్రవరిలో నాకు తెలిసి డెలివరీ ఉండొచ్చు. ఇక్కడ జనవరి ఫిబ్రవరి ఫుల్ స్నో పడతా ఉండొచ్చు. సో మేబీ మార్చ్ ఐఎమ్ ఎక్స్పెక్టింగ్. ఎందుకంటే డిసెంబర్లో జనవరిలో ఫ్యాక్టరీ ప్రొడక్షన్ తగ్గింది. ఇక్కడ క్రిస్మస్ కదా, అందరికీ హాలిడేస్ కావాలి. చూసారు కదా, ఇది స్పీడ్ 400 అండ్ స్కామ్ 400. అవి ఇంకొక మినిట్లో చూపిస్తాను. ప్రస్తుతానికి నా కళ్ళని ఇక్కడ అట్రాక్ట్ చేసిన 2 స్పెషల్ ఎడిషన్ ఉన్నాయి. బైక్స్ కాదు కానీ ఉన్నాయి, చూపిస్తా చూడండి. సో దట్స్ బ్రెట్లింగ్ స్పెషల్ ట్రాంప్ ఎడిషన్స్. సూపర్ ఉన్నాయి చూడటానికి అసలు వాచెస్. దాని ప్రైస్ అయితే పెట్టలేదు అక్కడ, ఎందుకంటే ఆ ప్రైస్ అంత ఉంటుంది అనమాట, ఎస్టిమేట్ చేయనంత. స్పెషల్ ఎడిషన్ అని చెప్పేసి ఇక్కడ రాశారు, టాప్ టైమ్ కలెక్షన్. ఇవి వాచెస్ అయితే సూపర్ అంటే సూపర్ ఉన్నాయి. ఆ ఆటోమేటిక్ వాచ్ అయితే అసలు వేరే లెవెల్ ఉంది. అండ్ ఇది వచ్చేసరికి బోన్విల్లీ T120 బ్లాక్ ఎడిషన్ మొత్తం అంతా కూడా చూడండి. అండ్ ఇదే నేను చెప్పిన కెఫే మొత్తం అంతా. అంటే ఇండియాలో ఎవరైనా బైకర్ థీమ్ కెఫే స్టార్ట్ చేయాలి అనుకుంటే వాళ్ళకు ఒక ఇన్స్పిరేషన్. సో ఇది మొత్తం అంతా కూడా ఇట్లా ఉంది. 400 అనమాట, అది 400. ఇది యూకేలో ఇంకా బయట ఎక్కడ బైక్స్ లేవన్నమాట. సో ఎవరు కూడా ఎక్కువ రివ్యూస్ చేయలేదు. అంటే తెలుగులో అంటారా అసలు పాసిబుల్ ఎవరు చేయలేదు. బట్ ఇండియాలోనే లాంచ్ అయింది కాబట్టి బైక్ ఇండియాలో చాలా రివ్యూస్ వచ్చాయి, అన్ని లాంగ్వేజెస్ వచ్చాయి. అండ్ సో ఇప్పుడు కాంపిటీషన్ ఫ్యాక్టరీ ఇక్కడ బైక్స్ చూపిస్తాను. ఇండియాలో ఎట్లా ఉందో నాకు తెలియదు బైక్స్, బట్ ఇక్కడైతే మాత్రం వీళ్ళే చెప్తున్నాను. ఒకటి
ట్రాన్స్ ఎకనామిక్స్ వెళ్ళాలి ఖచ్చితంగా ఈ ప్రైజింగ్ కనుక మాకు ఇక్కడ ఒక 3.5 లక్షల నుంచి 4 లక్షలు పెరుగుతుంది. ఖచ్చితంగా సూపర్ ఉంటుంది. ఎందుకంటే ఇక్కడ ఉన్న మిగతా సెగ్మెంట్స్తో కంపేర్ చేసుకుంటే ఆ ప్రైజింగ్ అయితే ట్రాన్స్ రాదు. ఎందుకంటే ఇక్కడ నాకు తెలిసి లైక్ క్లాసిక్ వచ్చేసరికి కంటిన్యూ 4.5 లక్షలు. సో దానికి తగ్గట్టు ప్రైజింగ్ ఎక్కువ ఎక్స్పెక్ట్ చేస్తున్నాను. అండ్ సెకండ్గా మొత్తం ఫోన్ వచ్చేసరికి ఇప్పుడు 800 cc 1200 cc కదా వాటికి డిఫరెన్స్ లేదు డిజైన్ పరంగా అయితే. బట్ స్క్రాప్లో కొంచెం ఉన్నాయి, కొంచెం డిఫరెన్సెస్ ఉన్నాయి. బట్ స్పీడ్ అయితే నాకు ఏది కూడా తేడా లేదు. అండ్ ఫీలింగ్ కూడా క్రేజీ ఉంది అసలు. అండ్ ఇంజన్ గురించి మనం చెప్పక్కర్లేదు. కానీ బిట్ బైక్ అట్లాంటి మనం నాకు తెలిసి ఈ కంట్రీలో ఫస్ట్ బైక్ అనుకుంటా కానీ ఇండియాలో మ్యానుఫ్యాక్చర్ చేయాలి ఇక్కడికి ఎక్స్పెక్ట్ చేసిన బైక్ చూడడం వీళ్ళు ఇచ్చిన బైక్ కూడా అంటే రాయల్ ఇద్దరు ఆబ్వియస్లీ అదొక బైక్. అండ్ అది ఫీల్ అయితే చాలా బాగుంది. మీకు నచ్చాలి ఎవరు రిలీజ్ అయితే నమ్మకం ఒకసారి లేదంటే ఇంకొక ఆప్షన్ అంతేకంటే ఎవరు రిలీజ్ అయితే నమ్మదు. దాట్స్ నాట్ మై ఒపీనియన్స్. అండ్ స్టాండర్డ్ 400లో నాకు నచ్చింది ఏంటంటే నెక్స్ట్ వచ్చేసరికి దీని సస్పెన్షన్ నిజంగా అసలు సస్పెన్షన్ వేరే లెవెల్ ఉంది. నేను నాకు తెలిసి మన ఇండియాలో అడ్వెంచర్స్ బాగా ఫేమస్ ఉంది కదా. సో ఇప్పుడు అడ్వెంచర్స్కి నన్ను అడిగితే ఈ స్క్రామ్గా కొంచెం యాడ్ ఆన్ అవుతుంది. సో చాలామంది అడ్వెంచర్ నుంచి స్క్రామ్కి చేంజ్ అవుతుందని నేను ఎక్స్పెక్ట్ చేస్తున్నాను. ఎందుకంటే ఆ డిజైన్ అట్లా ఉంది, ప్రైసింగ్ అట్లా ఉంది. ఆబ్వియస్లీ బ్రాండ్ చాలా పెద్ద బ్రాండ్స్ ఎక్స్పెక్టింగ్ దట్స్ ఇట్. నేను రివ్యూ ఇవ్వాలనుకోవట్లేదు. బట్ దట్స్ వాట్ ఐ ఫీల్ అబౌట్ దస్ బైక్. సో ఇదే ట్రాంఫ్ ఒక ఎగ్జిబిషన్ సెంటర్ అన్నమాట. సో ఇది ఫస్ట్ ట్రాంఫ్ బైసైకిల్. ఇక్కడ నుంచి ఎవల్యూషన్ స్టార్ట్ అయిందనమాట. అండ్ ఇది చూడండి, దట్స్ నెక్స్ట్ లెవెల్ టైగర్. ఇది స్పెషల్ ఎడిషన్. ఇట్లాగా ఇంకా ప్రతి బైక్స్ ఉన్నాయి. నేను ప్రతి బైక్స్ గురించి ఇప్పుడైతే చూపించలేను, కానీ ఇక్కడ నేను త్వరగా గ్లిమ్స్లో మొత్తం అంతా చూపిస్తాను. సో చూడండి, ఇవన్నీ కూడా ఎవల్యూషన్ ఆఫ్ ద బైక్స్. వెనకాల వాళ్ళ హిస్టరీ కూడా మొత్తం రాశారు. అండ్ ఈ బైక్ అయితే చూడండి, క్రేజీ అంటే క్రేజీ క్రోమ్ ఫినిష్తో ఉంది. వీళ్ళు ఏంటంటే బైక్స్ అన్ని కూడా మళ్ళీ ఫుల్గా రెస్టోర్ చేశారని నేను అనుకున్నాను. బట్ నేను వీళ్ళు ఏం చెప్పారంటే రెస్టోర్ ఏమీ చేయలేదు, అది అదే కండిషన్లో ఉన్నాయి, బట్ పాలిషింగ్ చేశారని చెప్పారు. సో ఇట్స్ అ ట్రాంఫ్ డేటోనా, ఎవ్రీ వన్స్ క్లాసిక్, ఇంట్రెస్టింగ్. చాలా మందికి నచ్చిన బైక్ ఇది. అండ్ ఇవి మిగతా కలెక్షన్. సో ఇది టైగర్ 100 ఎక్స్పెరిమెంటల్, ఇది ఆన్ రోడ్ లేదు. సో దీంట్లో వచ్చేసరికి రాకెట్ ఇంజన్ ఉందన్నమాట. ఇది డిజైన్ ఇట్లాగుంది రాకెట్ షేప్ లో, బట్ ఇందులో ఉన్నది బైక్ ఇంజన్ అన్నమాట. బైక్ రాకెట్ ఉంటుంది కదా, ట్రాంఫ్ రాకెట్, అది X2 ఇంజన్ ఇది. సో అండి ఇవి మిగతా బైక్స్ అన్నమాట. ఇవి క్రోమ్ కలెక్షన్. అన్నిటికంటే ఇంట్రెస్టింగ్ పార్ట్, చాలా మందికి క్లాసిక్ బైక్స్ లో క్రోమ్ ఎడిషన్స్ ఇష్టం. సో అది థ్రక్స్టన్ క్రోమ్ ఎడిషన్. అండ్ ఇది అయితే డెడ్లీ ఉంది అసలుకి. పైన క్రోమ్ ఫినిష్, కింద స్కై బ్లూ. బాన్విల్ T20 ఇది. అండ్ దట్ స్పీడ్. సో here goes rocket.
సో ఇవన్నీ కూడా ట్రాంప్ బ్యాడ్జెస్ అన్నమాట, అంటే బైక్స్ పైకి వస్తాయి కదా ఎంబ్లమ్స్. ఇప్పుడు రాయల్ ఎన్ఫీల్డ్ కూడా వీటిని కస్టమ్ మేడ్ చేస్తుంది సేమ్ అట్లాగే. సో ఇవన్నీ కూడా బ్యాడ్జెస్. సో ఇది ద ఫస్ట్ ఎవర్ బోర్న్ వెల్లీ T120. సో దట్స్ ఇట్ గైస్, చూసారు కదా మొత్తం అంతా. ఇదే ఒక ఎగ్జిబిషన్ సెంటర్ అండ్ ఫ్యాక్టరీ టూర్. బర్మింగం నుంచి ఒక 1 hour నన్నటన్కి వెళ్ళి నన్నటన్ నుంచి వచ్చేయచ్చు. సో నేనైతే చాలా అంటే చాలా హ్యాపీగా ఉన్నాను, ఎందుకంటే బైక్ సిస్టమ్ అయిన వాళ్ళకి ఎవరికైనా నాకు తెలిసినంత వాటికి ఈ ప్లేస్ ఒక హెవెన్, అంత బాగుంటుంది. అండ్ దట్ టు ట్రాంప్ మోటార్ సైకిల్స్ ఇప్పుడు చాలా ఫేమస్ అయిపోతున్నాయి ఇండియాలో కూడా, ఓకేనా. సో ఇదే నేను చెప్పిన కస్టమ్ మేడ్ ఒక ఇంగ్లాండ్ ఫ్లాగ్ తో ఉన్న ట్యాంక్ అనమాట. మనం కూడా ఇట్లాగా కస్టమ్ మేడ్ అయితే చేపించుకోవచ్చు. ఇది 20th February 2018 లో చేసింది. సేమ్ అట్లాగే ఇక్కడ జేమ్స్ బాండ్ టైగర్ ఎడిషన్ ఉంది, అంటే లైటింగ్ ఇక్కడ ఎక్కువ లేదు చూపించడానికి. సో టైగర్ 007 అని ఉంది చూడండి. సో అది జేమ్స్ బాండ్ స్పెషల్ ఎడిషన్ అనమాట. So high I'm hypnotized. What's up is down, what's left is right. Chasing stars and holding you. I can't see the end, but we'll see it through. సో దట్స్ ఇట్ గైస్, ఈ రోజు అయితే చాలా అంటే చాలా ఎంజాయ్ చేశాను, చాలా అంటే చాలా ఇన్ఫర్మేషన్ తెలుసుకున్నాను. అండ్ ఇట్స్ బీన్ ఏ రియల్లీ గుడ్ ఎక్స్పీరియన్స్. మొత్తం అంతా నేను యాక్చువల్లీ 4:30 కల్లా వెళ్ళిపోదామని రిటర్న్ టికెట్స్ బుక్ చేసుకున్నా, టైం 5:30 అయిపోయింది. అండ్ దట్స్ ఇట్, సీ యూ ఇన్ ద నెక్స్ట్ వ్లాగ్. అంటిల్ దెన్ బై బై, టేక్ కేర్, సీ యూ ఇన్ ద నెక్స్ట్ వ్లాగ్. ఎట్లా